양악수술로 코골이를 고칠 수 있다는 게 사실인가요? 코골이 개선될 수 있습니다. 코골이의 원인이 다양한데 그 중에 하나가 숨쉬는 통로, 우리가 기도라고 하는 공간이 있는데 이 기도가 좁게 되면 아무래도 숨쉬는 통로가 좁고 코골 가능성이 높아지는데 양악수술로 이 기도를 좀 넓혀주는 수식들이 있거든요. 그래서 우리가 기도를 좀 넓히는 방향의 그런 계획의 양악수술을 하시게 되면은 기도가 넓어지고, 그런 기도가 넓어지는 것들은 일반적으로 코골이 개선에 도움이 됩니다.